또 가는 거 아니야? 걸어보자. 걸어볼까? 못 같아. 너무 크지? 이쪽인가? 여기는 이제 기사였구만. 응? 먼저 넣어. 민지처럼. 안 찍고 있었어. 토너먼트 그림 하나랑 말차 라떼 하나. 봐? 맛없어? 안 매워. 왜? 밥 먹었잖아. 먹을래?
아니야, 해도 돼. 잘 갔다 와. 뭐라고? 누가 사놨냐고. 왜 이렇게 예민하지? 과자 왜? 너는 안 먹잖아. 이거야? 차에 있길래 나 이거 하나 가져올게. 아유, 이거 2개랑 이거 3개는요. 차차, 러브, 플레이. 아, 이거 이렇게 같이 3개. 응. 이건 샘플? 응. 이거. 어? 잘못 시켰다. 아. 돈풀이 나풀이지 이제. 준비하네. 맛있고요. 이거 홈이에요. 오면 안에 궁금해. 벌써 들어갔어. 아니야. 들어가 봐야 돼. 자. 나 때릴 것 같아.